নাই, এরপরে মানুষের যাতায়াতের জন্য অনেক কষ্ট হয়। এই ক্ষতিপূরণ কে দিব? এই মানুষের দুইটা বাচ্চা আছে। ঘটনা অইছে গিয়া, আমরা ধরউক্কা অনো আছলাম, আমরা একটু সামনে আছলাম, আমরা অ্যাক্সিডেন্ট অইছে, অ্যাক্সিডেন্ট অওয়ার পরে ধরউক্কা জাগাত আমরা সামনে থাকি আইছি দৌড়িয়া, আওয়ার পরে ড্রাইভাররে সামনে উবা করাইছে, জুরে গাড়ি আমরা উবা করাইছি, মানুষ মনে কয় 20 জন লাগিয়া। লাগার পরে আমরা অনো সব আইছি, ড্রাইভারে কইছে গাড়ি সাইড করের, সাইড করের কইয়া কিন্তু গাড়ি লইয়া গেছে গি, মানে স্পিডে দূরে টানিয়া লইয়া গেছে গি। আমরা ওখান থাকি টানিয়া আমি, আমার লগে আরো একজন ভাই আর আরো একজন, আমরা তিনজনে গিয়া মোটরসাইকেল দিয়া আজরা বাইপাসর সামনে গিয়া গাড়ি আটকাইছি, আটকাইয়া ড্রাইভাররে ধরিয়া লইয়া আইছি, আনিয়া আপনার পুলিশর হাওলা করছি। আর বাদ বাকি তো অ্যাক্সিডেন্ট তো দেখরাও আপনারা কিলা অইছে না অইছে। অগুর এই যে ধরনের অবস্থা হতে মানুষে হয়রানি করা অর, ইগুর প্রতিদান কিলা দিব তারা কউক। খালি এইটা নায়, এরপরে মানুষের যাতায়াতের জন্য অনেক কষ্ট হয়। এই ক্ষতিপূরণ কে দিব? এই মানুষের দুইটা বাচ্চা আছে, ইগুর ভার কে নিব? এ দায়ভার নিব কে? আমরা জানতাম চাই, ইগুর দায়ভার কে নিবা? বিআরটিএ কর্তৃক যে যানবাহনের কাগজপত্রগুলো, সিলেট সুনামগঞ্জ বাইপাস সড়ক, আহমদপুর এবং দরাদরপুরের যে মধ্য দিয়ে যে সড়কটি গিয়েছে, সেই ট্রাক এদিকে যাওয়াত আছে। হ্যাঁ, হ্যাঁ, এদিকেই। এই সামনে এই যে সময় লরির গাড়ির পিছনে আমি ছিলাম আমার মোটরসাইকেল নিয়ে। আমি শাহজালাল ইউনিভার্সিটি যাওয়ার পথে হঠাৎ করে দেখি যে লরিটা আগে আগে যাইতেছে, আর ওই যে লাশ দেখলাম পড়ে গেছে। অন্য একটা গাছ ছিল, গর্ত ছিল, গর্ত বাড়ি খাইয়া আর লরির চাক্কা বাড়ি খাইছে, চাক্কার তলে পড়ে গেছে। দুষ কুন এটা আমি কার, এটা আমি কইতাম পারিয়ার না। উপস্থিত টাইমে, মানে, চাক্কার তলে পড়ছে। উপস্থিত টাইমে আমরা, তার সাথে একটা বাচ্চা ছিল, তার ক্লাস 3-তে পড়ে তার বাচ্চাটা। বাচ্চাটা রিসিভ করছি, এই পর্যন্ত আমি বাচ্চাটা রিসিভ করিয়া থানা প্রশাসন আনাইছি, আর তার আত্মীয় স্বজন আসছে। আওয়ার পরে পরিচিত দুইজন এই মাত্র তার বাসা, লতিফুর তার বাসায় নিয়ে গেছে। ওনার ভাইও আইছে, আইয়া কান্নাকাটি করে প্রশাসনে হয়তো লাশ হসপিটাল নিয়ে যাবে পোস্টমর্টমের জন্য। এখন আমরা এই মুহূর্তে আমিও বিদায় নিয়ার, কেন আমি শাহজালাল বিশ্ববিদ্যালয়ে যাইতাম আমার একটা জরুরি কাজে। আর আমরা রুহের আত্মার মাগফিরাত কামনা করি, আর কষ্ট পাইছি আমরা সবই। আর ও বাচ্চা লাগি সবে আপনারা দোয়া করবা, আর কিছু করার নাই। বাচ্চার বাবা তো? বাচ্চার বাবা, বাচ্চার বাবা জেমস গ্রিন কইছে যে আমরা ওই যে এই, এটা কিতা কয়, এটা চণ্ডীপুর যে জেমস, ও স্কুলের ক্লাস তৃতীয় শ্রেণীর ছাত্র, তার নামটা আমি জানি না। হাফিজুল। হাফিজুল হয়। সে মাত্র গেছে, লতিফুর গেছে, তার আত্মীয় স্বজন লইয়া গেছে। 1100-র উপরে প্লাস আছে, কিন্তু কেউ গেছে না। সাইড করের কইয়া টাইন্না গেছিল গিয়া, বাদে আমরা তিনজন মানষে গিয়া লইয়া আইছি গিয়া ধরিয়া। শেষ পর্যন্ত ড্রাইভারে আমরা হাওলা করছি পুলিশর, পুলিশর হাওলা। গাতো বাড়ি না, এটা পড়ে গেছিল। ওর লগে পিছনে একটা উল্টে মাথা উঠে গেছে। কারেন্টের খুঁটি বুঝে এটা? জি, জি, ওগুলা। জি, জি। কারেন্টের খুঁটিটা নিয়ে। মোটরসাইকেল যে চালক, এই চালকের ছেলে স্কুলের ইউনিফর্ম পরা অবস্থায়, স্কুল ড্রেস পরা অবস্থায় রয়েছেন।